พอ เออ ความรู้นิทานอันต่อไปเกี่ยวกับอะไรคะ เกี่ยวกับกกเสี้ยไม้ไฮ เสี้ยไม้ไฮ เออ เสี้ยไม้ไฮ เสี้ยไม้ไฮหมายถึงหยัง เสี้ยไม้ไฮ มันอาศัยแต่หมู่ มันเกิดมา ตอนนี้พ่อกำลังสิเว้าเรื่องของการทำบุญแม่นบ่ การทำบุญ การทำบุญหมายถึงว่า ฝากอาศัยแต่หมู่ อาศัยแต่หมู่ ถ้าเปรียบเทียบคำโบราณคือ เสี้ยหยังเกาะ โอ้ เสี้ย ต้นไม้ไฮ ต้นไม้ไฮ อาศัยแต่เพิ่น เอาบอกสู่ฟังดูบัดทีนี้ ตำราของมัน เสี้ยไม้ไฮ ฟังแต่ว่าเสี้ยมันเป็นเสี้ย ต้นไม้ไฮ อาศัยแต่เพิ่น คือหมายความว่าเกิดมาเอาตัวบ่รอดไม่รอด อย่าไป ไอ้หยังอะ เขาเอิ้น อาศัย บ่ เพิ่งพา อาศัยคำหนึ่งนะว่า ฝากฝัง เออ ความหวัง เออ ใครว่าท่านมงคลจะเฝ้ากระตาก อย่าไปคุย เออ เจ้าของเฮ็ดหยังบ่เป็น ว่าเจ้าของเป็น อย่าไปคุย เออ นี่ นี่ เออ นี่เขาเลยบอกว่า ต้นไม้ไฮอาศัยแต่เพิ่น โบราณ คำโบราณนี่นี่ คือหมายว่ากกไม้ไฮนี่เกิดมาได้ขี้นกขี้หนู ขี้นกจอก ขี้นกย่างมาย่างให้กินมา มาเกาะตอไปขี้ลงไป มันเลยเกิดเป็นกกไม้ไฮ ได้เกี่ยวตอขึ้นมา ตำราเลยสิบอกฟัง ตำรานี่ ตำราโบราณ บาดนี้พอวางซั่นแล้ว สิให้อาศัยเพิ่น อยู่ต่อมาลูกเต้าซุคนอย่ากล่าวโวหาร ถ้าบ่เห็นและถ้าบ่เป็นความจริงอย่าพูด ถ้าตั้งตัวบ่ได้อย่าคุย บ่รู้รวยก็ว่าเจ้าของรวย นี่แหละเขาว่าเอาผู้อื่นมาเว้า อวดดีตีทรัพย์ เข้าใจเด้อ ตำราเด้อ นี่ สิ นี่ จื่อไว้ เดี๋ยวนี้ผมบ่หลายดอก อายุ 72 ปี เออ พ่อของตุ๊กกี้เด้อ พี่น้องเด้อ สอนให้ลูกมันซั่ว บาดนี้ มันบ่ซั่วเรื่องเงิน เรื่องมันเรียนพ่อเลี้ยงของมันน่ะ อันโบราณ บาดนี้พอดีต่อมานี่ ก็เลยสิให้คิดอยากสร้างบุญผู้เดียว อยากเฮ็ดผู้เดียว ตะกี้ก็ชวนผู้นั้นผู้นี้มาเฮ็ด เออ ตะกี้ชวนแต่หมู่มาร่วม มันเลยบ่แม่นกองทรัพย์ของผู้อื่น แม่น ผู้อื่นมา เออ มาร่วมบุญนำ บัดต่อไปนี้ก็สิเฮ็ดผู้เดียว สิเฮ็ดผู้เดียว เงินเจ้าของพร้อม เงินเจ้าของ ถวายพร้อม ถวายพร้อม เดี๋ยวนี้เฮ็ดผู้เดียว สิเฮ็ดหอหลังคา สิเฮ็ดประตูโขง สิเฮ็ดหอ เฮ็ดศาลา แต่คนทำบ่เอา เดี๋ยวนี้ยุคใหม่แล้ว เพราะหยัง ยุคใหม่คือใส่น้ำประปาเด้อ แม่น หลักเสาก็บ่เฮ็ด เพราะหยัง เขาใส่ มันออกดอกแล้ว ออกดอกคือหยัง หลักไฟฟ้า เจ้าบ่เจ้า หลักไฟฟ้านั่นล่ะ เออ นี่ล่ะคือสมัยนี้สมัยใหม่เด้อ พี่น้องหมอลำเพิ่นลำ อะหยังล่ะ ว่า น้ำก็บ่ได้ซื้อ น้ำก็บ่ได้ตัก เด้อพี่น้อง น้ำก็บ่ได้ตัก หลักเสาก็หลักเสาไฟดอก เด้อ เข้าใจเด้อ ไม้ดอก เฮ็ดหลักไฟ แต่ก่อนมันบ่ได้ว่าเสาปูน บ้านนอก บ้านนอกเด้อ จื่อไว้พี่น้อง นี่ อีกอยู่ต่อมา คนบ่ทันได้เก่ง อย่าคุย นี่ล่ะ ใครบ่ทันได้ ผมก็ว่าเปรียบเทียบ ใครบ่ทันได้มอมก้น อย่าฟ้าวกระตาก คือเจ้าของเฮ็ดหยังบ่ทันสินะ คุยกอกๆ เอา เอาแต่ชื่อพ่อแม่มาอ้างเด้อ เข้าใจเด้อ เอาชื่อน้องชื่อใหญ่มาอ้างว่าเจ้าของรวยของเก่งเด้อ อันนี้อย่าไปเชื่อ อย่าหลงระเริงพี่น้อง ลูกหลานทุกคน ผู้ชายนั่นสุดยอดพ่อนี่ล่ะ แนมเบิ่งคนว่ามันเป็นจั่งใด บ่แม่นว่าไปเอาเมียหลายคน คือพ่อนี่แนมคนว่าคนคนนั้นมันสมมันคุยบ่ เดี๋ยวแล้วซุมมันคุยมันว่ามันด่าพ่อสมัยก่อน กินข้าวมันก็บ่เอิ้น เออ พอกินข้าววัดเด้อนำ เกิดเป็นคนกินข้าววัด พ่อบวชสองเทื่อ บวชเทื่อก่อนนี่ 2 เดือน เพราะว่าพ่อเป็นช่าง เออ คุณหมอมา คุณหมอ คุณหมอมา คุณหมอมา กำลังเว้านิทาน คุณหมอมาก่อน ไม่ได้อายคนตัวคน เอาก่อน เพราะมันบ่โดนว่ะ